구독하시면 좋은 집이 보입니다. 운정신도시의 이 조건, 이 가격이면 급매 맞습니다. 새집 같은 컨디션에 가성비까지 제대로 잡은 준신축. 33평형, 방 3개, 욕실 2개, 에어컨 무려 4개, 붙박이장도 2개. 그리고 이 집의 핵심은 탑층. 층간소음 걱정은 줄이고 하루 종일 채광 좋은 밝은 집입니다. 고등학교와 어린이집도 도보권, 생활에 필요한 인프라도 가까워서 실거주 만족도까지 제대로 챙겼습니다. 그리고 가장 중요한 건 가격이죠. 매매가 2억 2,500만 원에 즉시 입주 가능한 운정신도시에서 찾는 가성비 끝판왕. 이 정도 조건의 집 직접 보시면 왜 급매인지 바로 느껴집니다. 내 집 마련의 기회, 삼성부동산으로 편하게 문의 주세요.